গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, দেশ বিদেশর যে যেখান থাকি এই মুহূর্তে গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ রঙ্গিলা মিউজিকর পক্ষ থাকি এবং আমি রাসেল হামিদর পক্ষ থাকি। তো আপনারা বরাবরকুর মতোই আমরা আজকে আমরার সিলেটর দুইজন জনপ্রিয় সঙ্গীত শিল্পী লইয়া আজকে আপনারার সামনে হাজির অইছি। অবশ্যই আপনারা আমরার লগে থাকবা, আমরার গানগুলো উপভোগ করবা। আশা করি আজকের গানে ফানে আড্ডাটা একটু ব্যতিক্রম, তো আপনারা সবর ভালা লাগবো। আর আমরার লগে আছইন আমরার সিলেটর কৃতি সন্তান, বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী, আমার বাম সাইডে আছইন আকরাম। আকরাম, সুস্বাগতম আমরার আজকে গানে ফানে আড্ডা অনুষ্ঠানে। আপনাকেও সুস্বাগতম। আর সেই সাথে আছইন আমার ডান দিকে আমরার সিলেটর জনপ্রিয় কণ্ঠশিল্পী জেসমিন জুমা। জুমা, আপনারেও অনেক অনেক সাদর সম্ভাষণ আমরার অনুষ্ঠানো। আর বরাবরকুর মতোই আমরার যারা হ্যান্ডসো থাকইন, তারাও আছইন। আমরার কিবোর্ডো আছইন আমরার জনপ্রিয় মিউজিক ডিরেক্টর হাসনাত কবির, বুলেট চিলি। তার বাদে গিটারো আছইন আমরার আরোজন সিলেটর কৃতি সন্তান, স্বনামধন্য মিউজিক ডিরেক্টর গাজী কামরুল ভাই। তার বাদে আছইন আমরার সিলেটর আরোজন জনপ্রিয় স্বনামধন্য মিউজিক ডিরেক্টর অলোক কর, অলোকদা। তার বাদে আছইন ঢুলো। এন নাম কওয়াত গেলেও এন লগে আমার অন্য ধরনের একটা কেমিস্ট্রি অলওয়েজ, আমার শ্যামল করদা। তো আপনারা সবরে স্বাগতম জানাইরাম গানে ফানে আড্ডা অনুষ্ঠানো। আর আপনারা যারা গানে ফানে আড্ডা অনুষ্ঠান দেখরা এবং যারা আমরার ই চ্যানেলর লগে আছইন, তো তারার লাগি অবগতির জন্য জানাইরাম যে আমরা রঙ্গিলা মিউজিক এই ইউটিউব চ্যানেলে নতুনভাবে আমরা নিছলাম আগে সপ্তাত একদিন বুধবার, আর এখন আমরা সপ্তাত দুই দিন, রবিবার এবং বুধবার। সো আপনারা সব লগে থাকবা। আর এই মুহূর্তে আমরা শুরুতেই আমরা গানো যাইমু জেসমিন জুমার গেছে। তো জুমা, আজকে আমরার দর্শকর লাগি কোন গানটা গাইবা? আমি এখন যে গানটা গাইমু, আমার নতুন রিলিজ অইছে গানটা ইউটিউবো, বাউল কফিল উদ্দিনের একটা গান। আচ্ছা, আচ্ছা। বন্ধুয়া বিহনে। বন্ধুয়া বিহনে। জি। তো এগু কোন, নতুন রিলিজ অইছে, এগু কোন channel? Studio folk voice চ্যানেলে আপনারা হকলে দেখতে পারবা গানটা। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে যারা যারা এই অনুষ্ঠানটা দেখরা, জুমার নতুন রিলিজ অইছে, অবশ্যই আমরা চাই আপনারা স্টুডিও ফোক ভয়েসর লগে থাকবা আর এই গানটা উপভোগ করবা এবং অবশ্যই গানে ফানে আড্ডার এই গানটা উপভোগ করবা। তো যে সরাসরি আমরা গানো যাই। বসন্তের কালে ডালিম পাকা ডালে, বসন্তের কালে ডালিম পাকা ডালে, কার কুঞ্জে রইয়াছ বন্ধু, আইলা না, আইলা না। একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না। সখী গো, একলা ঘরে রইতে পারি না। বসন্তের কালে ডালিম পাকা ডালে, বসন্তের কালে ডালিম পাকা ডালে, কার কুঞ্জে রইয়াছ বন্ধু, আইলা না, আইলা না। কার কুঞ্জে রইয়াছ বন্ধু, আইলা না, আইলা না। একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে সখী গো, একলা ঘরে রইতে পারি না। থাকো বন্ধু সুখে, ছেল দিয়া মোর বুকে, থাকো বন্ধু সুখে, ছেল দিয়া মোর বুকে, মনে যদি থাকে তোমার ভুইলো না, ভুইলো না। মনে যদি থাকে তোমার ভুইলো না, ভুইলো না, একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না। সখী গো, একলা ঘরে রইতে পারি না। বলে কফিলুদ্দিন, আসিবে কোন দিন? বলে কফিলুদ্দিন, আসিবে কোন দিন? শুধিতে প্রেম ঋণ বাঁচি না, বাঁচি না। শুধিতে প্রেম ঋণ বাঁচি না, বাঁচি না, একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না। আমার বন্ধুয়া বিহনে গো, সহে না পরাণে গো, একলা ঘরে রইতে পারি না। সখী গো, একলা ঘরে রইতে পারি না। সখী গো, একলা ঘরে রইতে পারি না। সখী গো, একলা ঘরে রইতে পারি না। অসাধারণ, অসাধারণ, অসাধারণ। ধন্যবাদ। অসংখ্য ধন্যবাদ ঝুমা, সুন্দর একটি গান আমরারে হুনানির লাগি। আশা করি যারা আমরার লগে দর্শক আছইন, আপনারা সবর ভালা লাগছে এই গানটা। অনেক জনপ্রিয় একটা গান, তো আমরা একটু নতুনভাবে আজকে হুনলাম, ভালাও লাগছে। তো এই মুহূর্তে আমরা যাইমু আকরামর গেছে, আমরার বাংলাদেশর জনপ্রিয় একজন সঙ্গীত শিল্পী এবং আমরার সিলেটর কৃতি সন্তান। তো আকরাম, কিতা অবস্থা? তো আমরা ইতিমধ্যে আমরা হুনছি, গুনাউজি হুনছি আর কি, যে আমরার আকরামর কপাল ফাটাই দিলাইছে। তো আকরাম, কিতা অবস্থা? কপাল ফাটা দেওয়া বাদে কিতা অবস্থা এখন? জি, আলহামদুলিল্লাহ, ভালা। তো আবার আমরার এই অনুষ্ঠানো আইছইন, কিলা লাগে আমরার গানে ফানে আড্ডা অনুষ্ঠান? জি, খুব ভালা লাগের এবং অসংখ্য ধন্যবাদ আমার শ্রদ্ধেয় বড় ভাই লুলন ভাই এবং আমার বড় আফা রঙ্গিলা সিলেটর, রঙ্গিলা মিউজিকর সুরমা আফা। সুরমা আফারে। আসলে অইছে কিতা, সুরমা আফা, আকরামর শুরু অইছে সুরমা আফার হাত ধরিয়া। তো আফার নাম কইতে গিয়া, মানে আকরাম একটু বিচলিত সম্ভবত। জি, জি। যাই হোক, তার আগে একটা বিষয় অইলো গিয়া, আমার একটা এই যে ইনস্ট্রুমেন্টর উপরে খুব বেশি দুর্বলতা আছে, একটু অইলো গিয়া গিটার। তো আমি যতবারও গান দেখি আর আমি কামরুল ভাইর ফিঙ্গারে দি চাই যে কিলা বাজাইন তাইন। তো যদিও আমি শিখতে পারতাম না, কিন্তু ভালা লাগে। আমি গিটারর লাগি মোটামুটি বনো আছি। তো আকরাম, এই মুহূর্তে আমরা দর্শকর লাগি কোন গানটা হুনমু? আমি এখন আমার সিলেটর অহংকার হাসান রেজা সাবর একটু একটা গান করাম। আচ্ছা, ওকে। তো দর্শক, আপনারা সব লগে থাকুকা, আশা করি আপনারা গানটা ভালা লাগবো। বানাইলো, বানাইলো বাউলা, তার নাম হয় যে মাওলা। বানাইলো, বানাইলো বাউলা, তার নাম হয় যে মাওলা। দেখিয়া তার রূপের চটকে হাসন রাজা হইল আউলা। কে বানাইলো রে হাসন রাজারে বাউলা, কে বানাইলো রে? বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে। বানাইলো, বানাইলো বাউলা, তার নাম হয়েছে মাওলা। বানাইলো, বানাইলো বাউলা, তার নাম হয়েছে মাওলা। দেখিয়া তার রূপের ছোট, দেখিয়া তার রূপের ছোট, হাসন রাজা হইল আউলা। কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে। হাসন রাজা গাইছে গান হাতো তালি দিয়া। হাসন রাজা গাইছে গান হাতে তালি দিয়া। সাক্ষাতে দাঁড়াইয়া শোনে, সাক্ষাতে দাঁড়াইয়া শোনে হাসন রাজার প্রিয়া। বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে। হাসন রাজা হইছে পাগল প্রাণ বন্ধুর কারণে। হাসন রাজা হইছে পাগল প্রাণ বন্ধুর কারণে। বন্ধু বিনে হাসন রাজা, বন্ধু বিনে হাসন রাজা অন্য নাহি মানে। বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে। অসংখ্য ধন্যবাদ আকরাম, খুব সুন্দর গান। আপনারারেও ধন্যবাদ। এবং গায়কিটা অসাধারণ। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সবসময় জানেন যে আমরা এই গানে ফানে আড্ডা অনুষ্ঠানটা চারটা গান দিয়া সবসময় সাজাই। তো আজকে যেহেতু জুমার অলরেডি একটা গান হয়ে গেছে, তো শেষ গানটা জুমার লাগি। তো এখন দর্শকর লাগি কোন গানটা হুনাইবা? তো এখন যে গানটি কইমু, বাউল শাহ আব্দুল করিম সাহেবের একটা গান, জাতিকুল যৌবন দিয়াছি। বাহ, অসাধারণ একটা গান। তো আশা করি আপনারা দর্শক সব আমরার লগে থাকবা। তো আপনার যদি দর্শকর উদ্দেশ্যে কিছু কইতা চাইন তো কইতা পারবা। তো প্রথমত অনেক অনেক ধন্যবাদ জানাই আমারে সবাই অত সাপোর্ট করার লাগি। আর দর্শকের উদ্দেশ্যে কওয়ার আছে যে আপনারা রঙ্গিলা মিউজিক চ্যানেলটা সাবস্ক্রাইব করবা, আর আমরার প্রোগ্রামগুলা দেখবা, সব প্রোগ্রাম। আশা করি আপনারা অনেক ভালা ভালা গান পাইবা। তো রঙ্গিলা মিউজিক চ্যানেলের সাথে থাকবা, আর সবাইরে অনেক অনেক ধন্যবাদ। সুখে মন্দ, কুলের বই কি আছে? বাউল আব্দুল করিম জিতে মরা বন্ধু পাইলে বাঁচে গো। বাউল আব্দুল করিম জিতে মরা বন্ধু পাইলে বাঁচে গো। যা হইবার তা হইয়া গেছে, এখন ভাবিলে কি হবে গো? যা হইবার তা হইয়া গেছে। জাতি কুল যৌবন্দি আছি, প্রাণ যাবে তার পাছে গো। জাতি কুল যৌবন্দি আছি, প্রাণ যাবে তার পাছে গো। যা হইবার তা হইয়া গেছে, এখন ভাবিলে কি হবে গো? যা হইবার তা হইয়া গেছে, হায় গো যা হইবার তা হইয়া গেছে, হায় গো যা হইবার তা হইয়া গেছে, হায় গো যা হইবার তা হইয়া গেছে। অসংখ্য ধন্যবাদ ঝুমা, খুব সুন্দর গান। আশা করি আপনারা দর্শক হকলে উপভোগ করছেন এই সুন্দর গানটা। তো সময়ের পরিক্রমায় আজকে আমরা অনুষ্ঠান শেষ পর্যায়ে, আমরা যেহেতু প্রতিবারকুর মতোই আমরা এই অনুষ্ঠানটা সাজাই চাইরটা গান দিয়া, তো আপনারা ইতিমধ্যেই তিনটা গান হুনছেন, জনপ্রিয় গান আমরার দুইজন শিল্পীর গেছ থাকি। তো সর্বশেষ গান আমরার আকরামর গেছ থাকি হুনমু। তার আগে দর্শক যারা আছেন, এত সময় ধরি আপনারা ধৈর্য ধরি আমরার অনুষ্ঠানটা দেখছেন, সবরে অনেক অনেক কৃতজ্ঞতা জানাইরাম। আর অবশ্যই আপনারা রঙ্গিলা মিউজিকর লগে থাকবা, গানে ফানে আড্ডার লগে থাকবা, আমরার রঙ্গিলা মিউজিক চ্যানেলটা সাবস্ক্রাইব করি রাখবা। প্রতি সপ্তাহে প্রতি রবিবার এবং বুধবার আপনারা সন্ধ্যা 8টার সময় দেখতা পারবা গানে ফানে আড্ডা অনুষ্ঠানটা। তো চ্যানেলটা অবশ্যই সাবস্ক্রাইব করি রাখবা। তো আকরাম, আমরার অনুষ্ঠান শেষ পর্যায়ে, তো আপনে দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। না, আমার দর্শকর উদ্দেশ্যে এখন কিচ্ছু কওয়ার নাই, একমাত্র একটা উদ্দেশ্য আছে, একটা রিকোয়েস্ট আছে। যেহেতু কইরা আপনে, আমি আর একটা গান গাওয়া লাগবো, গাওয়া লাগবো নি? জি, জি, জি। তো যদি গাওয়া লাগে, তাইলে আপনে আমার লগে গাওয়া লাগবো। আমি গানর মানুষ না, আমি গান যাও পারইন, আমার লগে ঠেলাইবা আর কি। গাউক্কা আপনে। তো আমি এখন যে গানটা করবো, আমার শ্রদ্ধেয় বড় ভাই এসডি রুবেল ভাইয়ের একটি গান, জনপ্রিয় একটি গান করবো। তে আপনারা আমার লগে গাইবা, সবে গাইবা কিন্তু। সুপ্রিয় দর্শক মণ্ডলী, আমরা গান দিয়া আমরার অনুষ্ঠানটা শেষ করমু। আর আপনারা যারা আমরার লগে আছইন, আশা করি ভবিষ্যতে আপনারা লগে থাকবা। আর সব ভালা থাকবা, সুখে থাকবা, সুরক্ষিত থাকবা। আল্লাহ হাফিজ। আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। রূপ কারিগর বানাইয়াছেন তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। রূপ কারিগর বানাইয়াছেন তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। রূপ কারিগর বানাইয়াছেন তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। পানি হইলে ঘোলা, বলে লোকে ভালো, তেমনি দেহের রংটা কালো, মনে আছে আলো। নদীর পানি হইলে ঘোলা, বলে লোকে ভালো, তেমনি দেহের রংটা কালো, মনে আছে আলো। সেই আলোতে দেখবো ভুবন, প্রদীপ লাগবে না। আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না। আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। রাতের আঁধার কেটে গেলে জড়ায় ভোরের কিরণ, সেই কিরণে দেখবো তুমি আমার মনের ভুবন। রাতের আঁধার কেটে গেলে জড়ায় ভোরের কিরণ, সেই কিরণে দেখো তুমি আমার মনের ভুবন। সেই জমিনে লেখা শুধু তোমার ঠিকানা, আমার সাদা মনের ভালোবাসা তুমি বুঝলা না। আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না, আমার সাদা মনের ভালোবাসা তুমি বুঝলা না। আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। রূপ কারিগর বানাইয়াছে তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। রূপ কারিগর বানাইয়াছে তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। রূপ কারিগর বানাইয়াছে তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। রূপ কারিগর বানাইয়াছে তোমার সুন্দর রূপ, সেই রূপেরই অহংকারে মনে দিলা দুখ। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না। আমার সাদা মনের ভালোবাসা তুমি বুঝলা না, আর রঙিন নেশায় থাইকা তুমি আসল চিনলা না।